台語字真趣味，鄉親啊，雨撇仔，台語按呢寫，雨撇仔。華語的雨刷，台語講雨撇仔，有的地頭講雨刷仔，也則是雨免仔。雨免仔是確保落雨天行車安全的重要配件。駛車佇咧高速公路頂拄著落大雨，偏偏雨刷仔閣害去，實在有夠危險。專業技師講，雨撇仔是消磨品，長期風吹日曝，難免會硬化歹去。上好半冬到一冬，就來換新較妥當。雨撇仔的撇，飄撇，撇步無半撇。白白兩兄弟仔，這个飄撇有頭殼，做代誌有撇步，但是另外一个就癮頭癮頭無半撇。信手拈來，台語講凊彩撇咧，伊真有文采，凊彩撇咧，就是一首的好詩。玉樹臨風，台語講飄撇楊仔，少年家飄撇楊仔，這20通歲，逐家都相爭做媒人。八字胡，台語講兩撇鬚，伊喙鬚留兩撇，就是人咧講的兩撇鬚，看起來真性格。今仔日的台語字，雨撇仔，實在真趣味。